มาแล้วจ้า สวัสดีปีใหม่จ้าพ่อแม่พี่น้อง มื้อนี้ก็หิวข้าว เป็นเวลาบ่าย 2 กว่าๆ แล้วนะจ๊ะ กินไปก่อนเลยจ้า น้ำแตงโมปั่น ส่วนฉันก็สั่งมาเด้อ เป็นต้มยำเนาะ เป็นต้มยำปลาน้ำข้นแบบบ่เผ็ดปานใดเนาะ ข้าวสวยร้อนๆ กับข้าวสวยร้อนๆ เลย แบบนี้เลย ปรุงเองเรียบร้อยแล้ว ใส่พริกไทย ใส่พริกน้ำปลา ผู้ใดได้หยังกินแน่เนาะ คอมเมนต์สู่กันฟังแหน่เด้อ มื้อนี้ก็แก้ความสดชื่นด้วยน้ำแตงโมปั่น อิหยังประมาณจั่งซี้เนาะ หลังจากที่แห้งมาต่อกันประมาณ 2-3 มื้อเนาะ ก็ต้องการอิหยังแบบเผ็ดๆ อิหยังประมาณจั่งซี้ มันจั่งสิส่วง มันจั่งสิยกหัวขึ้นเนาะพี่น้อง ซดน้ำโก๊กๆ แต่ก็รู้สึกว่าอากาศก็เปลี่ยนแปลงเนาะ ร้อนๆ หนาวๆ ลมๆ แหน่ อิหยังก็ว่ากันไป แต่ฉันก็แฮปปี้กับการกินคือเก่านั่นแหละ มีน้ำมูกแหน่จักหน่อยเด้อ เสียงก็สิบ่ค่อยธรรมชาติปานใดเด้อจ้าเด้อ แต่ว่าก็อดฟังเอาโลด คำแรกสิเป็นจั่งใด ยืนก็สิล้ม ก้มก็สิฮาก มันสิเป็นแนวใดล่ะบัดตาทีนี้ แต่ก็แซ่บคือเก่านั่นล่ะ คนกินแซ่บกินนัวเนาะ หมู่เจ้าได้หยังกินก็คอมเมนต์สู่กันฟังแหน่เด้อจ้าเด้อ น้ำแตงโมจะเยียวยาทุกสิ่งทุกอย่างนะจ๊ะ คิดบ่ออกเลยว่ามื้อนี้สิไปไสมาไส หรือว่าจะอยู่บ้าน เฮาก็เจอกันคือเก่าล่ะเนาะพ่อแม่พี่น้อง เพราะว่าเฮาเป็นคนในโซเชียล ซดอีกก็แซ่บอีกหั้นล่ะ มักซดน้ำร้อนๆ เนาะ ต้มยำปลาน้ำข้นแซ่บหลาย มะเขือเทศลวกๆ เปื่อยๆ ฮ่องคอลงไปจ้า เพื่อมันสิเซา เบิ่งทรงเบิ่งหน้าอยู่นี่ก็เป็นสะลึมสะลืออยู่เด้พี่น้อง จับฉลากได้อิหยังแหน่มาบอกกันฟังแหน่เด้อ ปีใหม่นี้ ส่วนภาคมื้อนี้ก็เป็นมื้อเลขออกเนาะ บ่ฮู้ว่าสิได้อิหยัง แต่ว่าข้อยก็มักเลข 6 แอบแฝงไปด้วย 0 นิดนึง 09 ประมาณจั่งซี้ 06 ประมาณจั่งซี้ ติดเบิ้ลก็ 52 ก็เป็น 52 โตเด้อพี่น้อง อ้าว แค่ฟังเท่านั้นล่ะ สิไปซื้อบ่ก็เท่านั้นล่ะ ก็โชคดีเด้อ มันมา